আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারর পক্ষ থাকি আপনারারে স্বাগত জানাইয়ার। আলহামদুলিল্লাহ, আজকে আমরা যাইয়ার একটা ফ্রিজার লইতাম ঘরর লাগি, আমার ফ্রিজার নষ্ট অই গেছে। তে ঘরর লাগি একটা ফ্রিজার লইতাম, যাইরাম আমরা কারিক্সো, কারিক্সো যাইমু, আরগসো যাইমু। তো ইনশাল্লাহ, যাওয়ার পথে সকলতা দেখাইয়া যাইমু, কিলা ফ্রিজার লই, কত টেকা দি লই, কি জাত ফ্রিজার লই, সম্পূর্ণ ইনশাল্লাহ আপনারারে দেখাইমু। সাথে থাকউক্কা। আসসালামু আলাইকুম। বিসমিল্লাহির রহমানির রহিম। পারাপার অই গেছি আলহামদুলিল্লাহ। আস্তে আস্তে গিয়া এখন লক লাগাইলাই, দুইটা লক লাগাইয়া যাই। বিসমিল্লাহ। আমরা সেকেন্ড ফ্লোরো থাকি। খুব সুন্দর বিল্ডিং এটা, নয়া বিল্ডিং। পয়লাউ আমরা বিল্ডিংও আইয়া হামাইছি এটা, এই বিল্ডিংও দেখতাম। অউ আমরার নিচর দরজা, সিকিউরিটি লক আছে, বারইয়া অউ অইলো গি আমরার এরিয়া। সুন্দর এরিয়া আসলে এই সাইড, খুব সুন্দর বিল্ডিং। অউ গাড়ি রেডি। আলহামদুলিল্লাহ, আমরা প্রায় যেখানো যাইতাম, আমরা এখানে gallery rich, gallery রিচর কান্দা কাছে আইছি আমরা। বর্তমানে ইনো বড় একটা রাউন্ড ওটা আছি আমরা খাড়া। রাউন্ড ওটা আমরা দেখতা পাররা ঘুরিয়া যাইয়া। অউ সামনে দিয়ে বিল্ডিং দেখা যায়, এটা একটা টেস্কো, বড় টেস্কো। এখন আমরা আইছি ভিতরে হামাই দিয়ার, যে শপিং সেন্টার যাইতাম, শপিং সেন্টার ভিতরে হামাই দিছি। দেখরা যে এসসিও, এটা অইলো গি একটা, এসসিও যেটা, এটা অইলো গিয়া ফার্নিচার, ফার্নিচার বলতে এটা সিটিভিটি সকলতা মিলে আর কি। এখন আমরা কারিক্সো গিয়া ঢুকমু, ঢুকি আপনারারে দেখাইমু ফ্রিজার কিলা লই, কত টেকা দি লই না লই, ফ্রিজার দেখাইমু ইনশাল্লাহ। আর খুব দাম ফ্রিজার অকলর, দেখিয়া ডর করে। এরপরে আমরা যেটা লইছি, 500 দি লইছি আমরা। আর খুব বড় লইছি, খুব সুন্দর freezer, black colour লইছি আমরা। আর বড় আছে ফ্রিজার, উঁচাও আছে, খুব উঁচা আছে। তো আমরা একটু বেশি লাগে, ধরলে উপরর তারিয়া, ডিপ আমরা অলরেডি দুইটা আছে, লাগে ডিপ একটু ছোট, আর উপর বাজু আমরা বড় দেখিয়া লইছি, যাতে আমরার সকলতা ঠিক হয়। আমরা দেখাইতাম চাইরাম যে কিছু ফ্রিজার আরো আছে যেগুলো ওগুলা দেখাইরাম পয়লা। কিতার দাম দেখো, সুন্দর সুন্দর ফ্রিজার, বড় বড় ফ্রিজার, কিন্তু প্রাইস খুব বেশি। আর বালা নামি যেগুলা, এগুলা আরো প্রাইস 700, 800, 619 পাউন্ড, 679 পাউন্ড এটা। এটার দাম 399 pound, silver colour. এগুলোর দাম 800 পাউন্ড, 829 পাউন্ড। বড় ফ্রিজার, আসলে সুন্দর ফ্রিজার এটা। এগুলা দেখতা পাররা, এগুলা আমরা পয়লা চয়েস করছিলাম, বাক্কা বড় আছিল, বাট এগুলা আমার ওয়াইফর চয়েস অইছে না, তাইন কইরা তাইন আর একটু বড় দেখিয়া লইতা। আর আসলে বড়র দরকার, কারণ মানুষও পাঁচজন, আমরা জিনিসপত্র বেশি অই যায় ফ্রিজো। 449 পাউন্ড, মানে 450 পাউন্ড। 400-র নিচে পাইতা না, সকলটি 400 প্লাস। ওগু, ওগু, ইগু একটু দেখতে কম দামি লাগে। ওগু লাগে। এগু সিলভার আর কি, সিলভার না। এই দুইটাও ঠিক আছে, এ তো বড় আছে। এগুও বড় আছে। কত বড় উপর সাইডও। ভেরি নাইস, খুব সুন্দর ফ্রিজার, খুব বড় ফ্রিজার লইছি। নিচ সাইড। আপনারা দেখে ভালো লাগে। 679, প্রায় 700। 679 পাউন্ড। না, অত দাম দি লইয়া লাভ নাই। তো ওটা একটু 500-র ভিতরে ঠিক আছে। এটা কিন্তু প্রাইস 1 টাকাও তারা কমায় না। অরিজিনাল আর যত লেখা তত price, fix price. কোনোটার মাঝে কোনো সিমিলার অবশ্য করতে হবে। হুটকি আবার বড়িয়া দিতে পারে। 629 পাউন্ড। সেম প্রাইস ওর, তারা ওদের কিনা। একটা তো না, একটা প্রাইস বেশি। 400, 500, 460। Yes, sir. Which one? The first one? 499. Let me check stock, okay? কালা আখতানি আর কালা লাগে। না, সুন্দর লাগবে এটা। আর বড় আছে। খুব বড় এটা। বড় দরকার আমার। এটা দিয়ে দেখা যায়, কত বড় এটা। 500 পাউন্ড রয়েছে, এটা খুব সুন্দর, কত বড় দেখা যায়। উপরে ফ্রিজ যেটা, ফ্রিজ খুব বড়। ডিপ ওখানেও জায়গা আছে আলাদা। ডিপর তো দরকার নাই, আপনার ফ্রিজ বেশি দরকার। ডিপর যদি ও, আর একটা আছে। আছে। তো এখানে উপরে অনেক জায়গা আছে, এনাফ জায়গা। আছে। ফ্রিজার বিশেষ করে আমার তিনটা আছে, এই বড় বড়। ফ্রিজারের উপরে যেতে হবে। Deep fridge. ছোট বাচ্চার উঠকি, বড় বাচ্চার উঠকি, এগুলো উপরে করতে হয়। ডিপরিগুলো তো বড় নাই বোধহয়। এক্সট্রা একটা এরে। কি উপরে তো আছে। ঠিক আছে, ফ্রিজ, আমরা ফ্রিজ বেশি দরকার। ছেড়ে দিয়েছি আমরা ব্ল্যাক করে। একটা সাইডে তো। আমরা ইলিশ 500 পাউন্ড। দেখাইতাম স্যার, আমরা ফ্রিজার যেটা ঘরো আছিল, ও ঘরর ও ফ্রিজার আছিল আমরার। তো এই ফ্রিজারটা নষ্ট অই গেছে, যার কারণে আমরা আর একটা ফ্রিজার লওয়া লাগে। ফ্রিজারর মতলব মোটর গেছে গি, কিন্তু লাইট উইট সকলতা জ্বলে, সকলতা ঠিক আছে। এটা ফালাই দেওয়া লাগবো, এ টু জেড সকলতা জিনিসও নষ্ট অই গেছে। তো কাঁচামাল যেটা, এটা অবশ্য নষ্ট অইতো না, কিন্তু ডিপর সবটা নষ্ট অই গেছে, ডিপর সব কিছু নষ্ট অই গেছে আমরা যেটা আছে। আর বেশি যেটা চিকেন বিকেন যেটা, এটা নিয়া হুরুমো আমরা ডিপত অইছে, দুইটা ডিপ আছে। আর বাদ বাকি যেগুলা ফ্রিজন আছিল সব নষ্ট অই গেছে, এগুলা ফালাই দেওয়া লাগবো। তো আমরা যে ফ্রিজার যেটা আমরা অর্ডার করি আইছি, এটা কিন্তু মানডে আইবো, আজকে আইতো নায়, মানডে আইবো। তো মানডে আর আমরা পাইমু ফ্রিজার। এখন আপাতত আপনারার কাছে বিদায় লইয়া মানডে যে সময় আইবো, ডেলিভারি দিব তারা, ইনশাল্লাহ আপনারারে দেখাইবার চেষ্টা করমু আর একটা ব্লগ করিয়া। আলহামদুলিল্লাহ, আমরা এখন আপনারারে একটু রিসিপ্টটা দেখাইতাম চাইয়ার যে প্রাইসটা কত দিয়ে আমরা লইছি। এখানে প্রাইসটা দেখতা পাররা আপনারা, 499.99, মানে 500 পাউন্ড। 20 পাউন্ড লইছে তারা যে কিতা করবো, ও ডেলিভারি করবো। আর 10 পাউন্ড লইছে তারা মানডে ডেলিভারি করবার লাগি। আর আমরারে তারা যদি এমনি ফ্রি ডেলিভারি দেয়, তাহলে তারা আরও লেট লাগাইবো, মানে নেক্সট উইকর এন্ডে দি দিব। আর মানডে দি দিলে যে 10 পাউন্ড তারা দেওয়া লাগবো। এর লাগি আমরা 10 পাউন্ড দিয়া আইন অইছি, আমরা জরুরি, এর লাগি 10 পাউন্ড দিয়া আইন অইছি। আমরা টোটাল অইছে price 529 pound, total price. 29 pound 99, মানে 530 পাউন্ড অইছে টোটাল ফ্রিজারর দাম। ইনশাল্লাহ খুব ভালা অইছে ফ্রিজার, খারাপ নায়, সুন্দর অইছে, বড় অইছে, একবারে যেলা আমরা চাইছিলাম ওলা অইছে। ইনশাল্লাহ নেক্সট আমরা অন্য কিছু ব্লগ করলে আপনারারে দেখাইমু। লাইক করবা, কমেন্ট করবা, শেয়ার করবা, আর কিতা কিতা দেখতা চাইরা আপনারা জানাইবা, আমরা ইনশাল্লাহ লন্ডন তনে দেখাইবার চেষ্টা করমু। আমার ব্লগার যেটা, আমরা সিলেটি ব্লগার, এটা আমরা মানে সিলেটও আমাদের দুইজনে রেকর্ডিং করইন। আজকে তো একজন আছইন ঢাকার রেকর্ডিংও, তাইন আগামীকালকে তান রেকর্ড আইবো ইনশাল্লাহ। আপনারা অনেক ব্লগ দেখতা পারবা, ঢাকা তনে আমরা ডাইরেক্টলি করাইয়ার ব্লগ। আর আমি লন্ডন তনে রেকর্ডিং করি, আর ঢাকা তনে কররা বর্তমানে জুবাইলে। তো তাইন 3-4 দিনর লাগি ঢাকা গেছইন ব্লগ করার লাগি। আর সিলেট আইলে সিলেট ব্লগ করা অইবো। আমরা বিশেষ করি সিলেটি ভাষায় মাতরাম, সিলেটি ভাষায় আমরা সকলে কিতা করি, রেকর্ডিং করি। তো যারা যারা আছইন শেয়ার করবা, লাইক করবা, কমেন্ট করবা, আর সকলে আমরারে উৎসাহিত করবা। কমেন্ট করি জানাইবা কিতা কিতা আপনারা দেখতা চাইরা না চাইরা, ইনশাল্লাহ আমরা নেক্সটে আপনারারে দেখাইবার চেষ্টা করমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।